耶穌，我愛你，因你先愛我，在我還是罪人的時候，你為我死。耶穌，我感謝你，因你對我真好，背負我重擔，你是拯救我的主。因你愛我，你救我脫離罪惡捆綁，因此獻上，替我還清罪債，永無止境的愛，追隨我一生。我降服於你，讓你愛我。因你愛我，你為我承擔罪的代價，遍體鱗傷，讓我身體安康，永無止境的愛，追隨我一生。我降服於你，讓你愛我。耶穌，我屬你，因你救贖我。你的恩惠時刻保護我，信靠你。耶穌，我讚美你，因你真心愛我，賜予我宏恩，你的公義引領我。因你愛我，你救我脫離罪惡捆綁，因此獻上，替我還清罪債，永無止境的愛，追隨我一生。我降服於你，讓你愛我。因你愛我，你為我承擔罪的代價，遍體鱗傷，讓我身亞，哈利路亞！來，自家來齊齊拍手分耶穌上帝。 自家來接主耶穌上帝。自家來榮耀耶穌名字。主耶穌就係上帝，主耶穌就係上帝，耶穌，耶穌，耶穌，耶名字。自家來接主耶穌上帝。自家來榮耀耶穌名字。 主耶穌就係上帝。 主耶穌就係上帝。主耶穌就係上帝。耶穌，耶穌，耶穌，耶名字。 讚美和散那。 讚美和散那，讚美和散那，榮耀耶名字。 讚美和散那， 讚美和散那，讚美和散那，榮耀耶名字。自家來接主耶穌上帝。 阿們。 自家來榮耀耶穌名字。 主耶穌就係上帝。 主耶穌就係上帝。主耶穌就係上帝。耶穌，耶穌，耶穌，耶名字。 自家來接主耶穌。 自家來接主耶穌上帝。自家來榮耀耶穌名字。 主耶穌就係上帝。 主耶穌就係上帝。主耶穌就係上帝。耶穌，耶穌，耶穌，耶名字。 讚美和散那。 讚美和散那。讚美和散那。 讚美和散那。 讚美和散那。榮耀耶名字。 讚美和散那。 讚美和散那。讚美和散那。讚美和散那。榮耀耶名字。 來，齊齊來拍手。和散那， 讚美和散那，讚美和散那，榮耀耶名字。讚美和散那，讚美和散那，讚美和散那，榮耀耶名字。讚美和散那，讚美和散那，讚美和散那，榮耀耶名字。讚美和散那，讚美和散那，讚美和散那，榮耀耶名字。榮耀耶名字，榮耀耶名字。 哈利路亞！讚美和散那，哦，主耶穌上帝，感謝你，主耶穌上帝，感謝你个恩愛，愛分𠊎兜儕。哦，主耶穌，主耶穌，𠊎兜儕來喊你，𠊎兜儕恁相信你，主耶穌。哈利路亞，哈利路亞。請𠊎兜弟兄姊妹，好，多多轉去。哈利路亞，哈利路亞。𠊎兜儕相信你，𠊎兜儕希望你，因為你上帝。 耶穌，𠊎兜儕个上帝。人。盡心盡意毋會假，係無你在𠊎个生命中，𠊎个日子仰般過？主耶穌，主耶穌，𠊎愛相信你在𠊎兜儕个心中。阿們。𠊎兜儕相信你，耶穌有到𠊎兜儕各儕各儕个屋下个位所，在這位對好，你有來到𠊎兜儕个家中，阿們。你有準備正祝福𠊎兜儕，阿們。你有恢復𠊎兜个儕个心，阿們。你有分𠊎兜儕个力量，你有做神蹟分𠊎兜儕各儕各儕个苦衷。阿們。𠊎相信透過這个客家聚會，𠊎兜得到若个神蹟，阿們。𠊎兜得到若个力量，阿們。𠊎兜得到若个出个路，正个路。阿們。感謝你聖靈膏抹𠊎每隻，每隻聽若个話語，膏抹𠊎兜儕一條又條心來接若个話語，使到𠊎兜接到若个話語，𠊎兜儕得福，𠊎兜儕得到力量。感謝若个恩典，在耶穌基督个名，𠊎兜儕禱告，𠊎兜儕感恩，齊齊來講，阿們。上帝祝福大自家儕，𠊎相信自家兜儕有隻心，來有隻渴慕个心來聽這个客家聚會，上帝有準備正福氣分自家各儕各儕得呀。OK，𠊎希望攏總大家從頭聽到出尾，毋好走，你一定得上帝个福氣。哈利路亞，阿們。阿們。拍手分大自家，請坐這班呀。OK，自家吂有聽這个話語之前，自家聽一段見證來。𠊎請這个安娜來上來講下見證呀，大家好來聽，聽這个見證，聽好大家得福氣啊！拍手分主耶穌。 感謝平哥。Shalom，大自家好。無試著一隻禮拜時間恁猛，自家又定下到轉自家來客家裡聚會吼。感謝主，自家還有機會，每隻拜六自家來到聖堂裡，自家還曉有个機會來敬拜主，在這客家个聚會。𠊎愛問自家啊，這兜个隔屋下裡，麼儕有試著主耶穌係自家个主，係最好个主？𠊎試著自家全部都有試著自家个主耶穌係最好个。佢好到分自家个這，真實都係無限制分自家，佢个好。係無試著好主耶穌个好儕，單儕愛問單儕个心，做麼个𠊎會無得著主耶穌个好？Mungkin會試著毋近前主耶穌無？Mungkin會試著有貪心對主耶穌無？自家愛問自家單儕，做麼个自家會無試著主耶穌个好對自家？哈利路亞！𠊎愛看一个經節，Ulangan 31 ayat 6。齊齊讀哈。Kuatkan dan teguhkanlah hatimu, janganlah takut dan jangan gemetar karena mereka, sebab Tuhan Allahmu, Dialah yang berjalan menyertai engkau. Ia tidak akan membiarkan engkau dan tidak akan meninggalkan engkau. Amin. 自家个耶穌講，愛強，愛自家个心愛強壯，愛企穩來自家个心，自家毋好驚，自家毋好顫，因為到佢兜，mungkin佢兜講到mereka講到係到mungkin會masalah，atau自家个苦難，atau今下你乜知，有樣形个virus會聽到人家來tiba-tiba講自家聽virus有這事个事，自家會試著恁驚無？Tapi耶穌个聖經這裡講到，自家毋使驚，自家毋好顫，因為自家个上帝，佢佮自家共下行，佢都係一日食飽，佮自家共下同在，佢無等自家單儕，佢juga毋會放忒自家單儕。阿們。那，這个話語講到，自家這完全自家在上帝个方面，自家毋使愁，自家毋使驚，自家毋使恁多急，自家毋使講，日日食飽了，無快樂个心，無安全个心啊。因為自家个主對自家係自家都最好个主了。自家个主了，在佢話語啊，感覺自家願意在聖經肚啊，佢啊，分自家个力量，佢佮自家同在，佢毋識放忒自家。Tapi kebanyakan自家做佢anak，自家yang放忒佢，放忒自家个主，主耶穌毋識放忒自家，佢自家行到哪位，佢都佮自家同在，係無？有阿們無？拍手分耶穌。因為自家个耶穌對自家好，無限制，自家个人好勢，對人好勢還有限制哦。該日日當𠊎壓制，𠊎會壓到你一下。Tapi係耶穌係對自家係benar-benar个無限制哦。像自家得到有一個問題，在自家个屋下也好，自家單儕也好，自家麼个生事好，係講自家會試著有麼个生事，自家來猛猛尋耶穌，做麼个愛來多多來尋耶穌呢？因為自家佮耶穌共下行了，自家試著毋會驚。因為佮自家耶穌共下行了，自家有得著一個力量，有佮自家共下行，自家有一個路好行。這路自家仰般行，最無該生事猛愁了，問題猛愁。Tapi這自家這曉有得著一個安全个心在上帝，自家有得著一隻平靜个心了。這𠊎毋會驚，這生事𠊎愛仰般行，這个生事恁重分𠊎，這𠊎愛仰般人過日子。Tapi自家佮自家耶穌共下，自家多多來讀自家个話語，試著話語，話語曉分自家路行，曉講自家聽，毋使驚，𠊎無放忒你，𠊎無等你家行，𠊎日日佮你兜儕同在。阿們。哎，𠊎試下水。哈利路亞！像自家得著一個問題，會恁重个分自家單儕。自家試著會恁渴啊，自家會試著無本事啊，自家試著毋知愛仰般人，試著會自家个人仰般講吼，完全自家無辦得力量了。自家愛仰般人過這个生事分自家啊？自家知間恁恨自家聽話語，耶穌恁好，耶穌麼个佮自家同在，耶穌日日佮自家共下行，耶穌又在自家身邊裡，自家就愛來求耶穌，自家來到佢面前个，自家讚美佢，自家禱告，在佢面前。自家恁多來佮佢講話，自家耶穌tetap分自家个一個力量，自家開一個ayat Matius pasal 11 ayat 28。齊齊讀ya。Marilah kepada-Ku semua yang letih lesu dan berbeban berat, Aku akan memberikan kelegaan kepadamu. Amin。這个福音講到，來𠊎面前裡，你兜儕渴又恁重擔个，𠊎分你一個寬，係仰講無？Kelegaan。分你寬啊！自家看吼，這个話語講到，自家渴，自家有恁重擔个masalah，个問題在自家裡。自家來到耶穌面前，自家這tetap得到一個寬，得到一個力量。做麼个呢？自家會講到自家這，會有生事會搣自家恁渴，因為自家个人這，自家个力量這有限制啊。Jadi這自家个問題啊，自家恁多來想啊，自家會搣自家恁渴啊。毋會講問題呢，自家做工做忒多想个工作啊這，都搣自家這會試到這，恁無本事哦，生下試到會恁渴樣形啊。𠊎單儕有个盡恁樣想到。Biasa做到忒分渴，忒多想，自家會試到恁渴哦，像恁渴，个人親像到恁渴。Tapi𠊎盡selalu這，𠊎信主29年，19年，毋係29年，19年。𠊎到2年，𠊎識聽這个話語，𠊎這个話語這，𠊎種落𠊎个單儕心肚啊。一下𠊎又試到恁苦難這，𠊎一下試到恁難過个日子，成下分𠊎單儕，𠊎又想這个話語，來𠊎面前裡，𠊎分你个力量，𠊎分你寬，你个恁渴，𠊎分你寬。Ketika𠊎試著𠊎有麼个生死分𠊎自家單儕，試著恁苦，𠊎試著𠊎毋曉過。𠊎努力个話語，𠊎想，耶穌曉分𠊎看啊。Jadi𠊎愛在耶穌个心中肚个啊。𠊎這毋好單儕行啊。𠊎單儕行這，𠊎有單儕力量个限制啊。耶穌分𠊎个限制這，耶穌分𠊎个力量這無限制啊。耶穌係最能夠分𠊎麼个祝福，分𠊎麼个能夠分𠊎兜手。因為𠊎知自家个上帝，最好个上帝了，無有上帝這曉請過。分自家愛仰般啊，佢分自家anak，係自家多來尋佢，多來求佢啊，多來跪佢啊，多來講佢耶穌，多來講佢个名最係最本事个。𠊎相信啊，自家麼个苦難，恁苦，試著無本事个苦了。Tapi自家說耶穌个名，佢tetap分自家本事啊，佢tetap佮自家共行，自家曉過這條路啊，過恁難个路，tapi自家曉過啊。哈利路亞，阿門。𠊎愛做一個見證。自家个耶穌啊，毋會講自家有問題分自家力量，分自家看。自家有病痛啊，自家來求佢啊，佢都還醫治自家，佢行神蹟分自家。自家有麼个生事，自家來感謝佢。雖然自家知這个生事吂好，自家還每日來讚美佢，自家每日來感謝佢，使到自家看這个生事，日後tetap曉好，tetap曉過，無永遠這个生事，這个重擔分自家擔到永遠。無，耶穌講𠊎無，tetap𠊎分你路行。Asal你愛來到𠊎面前裡，愛來求𠊎啊！你來求𠊎，𠊎tetap來牽你啊！𠊎無分你掉下去啊！𠊎tetap𠊎牽你行，耶穌講。前幾年後，𠊎還吂落pelayanan時，吂落侍奉主時。𠊎頭那盡會痛啊，痛到有3年零後，盡恨自家仰痛緊，恁恨自家單儕心虛，自家想，做麼日日仰痛？佢个痛了，毋係alang-alang个講到，毋係tanggung-tanggung樣啦。9點朝晨頭痛，痛到該下sore 5點，佢个單儕就過，你愛食藥，apa無食藥，tetap係仰形，asal你有食藥，佢乜一樣痛。9點朝晨頭了，pas 9點佢愛痛，痛到5點啊，到痛到asal 12點哦了，𠊎完全看人毋到，sampai到𠊎目珠愛仰眯，udah眯了了了，出水啊。𠊎毋係仰打，啊仰扳啊，都痛啊，𠊎目珠啊，痛到，biasa自家做生理店肚，自家找人來肚來拉，看毋到啊。人恁恨自家單儕想，會發kanker無吼？做麼仰痛？做麼自家來問人，該問人，看人有藥無？佢講頭風痛。𠊎都聽毋識該頭風痛麼東西。𠊎恁恨去古晉，一隻月、兩隻月，pasti都去古晉查。𠊎sampai了，該醫生講毋會做麼，佢講。𠊎毋會，𠊎家己討啊，CT scan啊，看𠊎知肚係會發kanker無，係發tumor無，karena自家痛到了，自家恁多心虛啊。Waktu itu𠊎有讀聖經，恁恨讀聖經，tapi了，𠊎恁毋mendalami了tentang firman啊，tentang了無到恁深tentang了个話語啊。Jadi，有麼个東西一直搣𠊎，𠊎試著又恁驚，有一直東西搣𠊎毋好，𠊎又試著驚，又試著毋知發病，因為𠊎老公佮𠊎爸都發恁凶个病，jadi buat𠊎个單儕了agak trauma生忒，jadi有一直𠊎毋好，𠊎又試著，這毋知會發恁凶个病分𠊎無，仰形啊了。去CT scan，麼个都無。Sampai麼个藥食落去毋曉啊。食到了akhirnya𠊎毋會啊。Tapi了𠊎毋單淨食藥，𠊎tetap每朝晨5點了，𠊎udah標準𠊎時間5點，𠊎tetap𠊎berdoa，𠊎tetap了𠊎求上帝啊，𠊎扳緪𠊎頭那殼啊，無一日兩日到3年零啊，該一日啊。𠊎像𠊎頭那殼痛了啊，完全𠊎無本事哦。𠊎無本事了，𠊎udah落了蘋果个komsel了。Terus，該日𠊎去olahraga轉。𠊎就痛了咧。完全了，𠊎無本事哦，𠊎試著完全𠊎會死了，該日𠊎痛啊，𠊎就會死哦，毋曉過了，痛了。𠊎又毋知打電話寄信分蘇蘭，蘇蘭𠊎講啊，頭那殼恁痛，痛到𠊎無本事，痛𠊎像𠊎講話毋曉啊，完全𠊎目珠試著落泡沫樣啊，𠊎看毋到啊，看毋到東西哦。Akhirnya𠊎就毋知寄信分平哥，係打電分平哥juga。講，biasanya就買一滴買買，𠊎毋敢打電分平哥，因為平哥都恁毋閒，tapi平哥个心melayani恁luar biasa。佢聽𠊎一打電，平哥食完飯啊，就食就飯就來到𠊎店啊。佢來到𠊎店啊，𠊎聽，係𠊎工人師𠊎咯，講，有牧師來。𠊎知肚店肚，毋知𠊎爬還出啊。𠊎dari該tembok𠊎拉還出啊，完全落像泡沫樣个時間。該痛到看毋到麼个啊，完全毋曉，毋曉笑，完全笑，該人真真會死了啊，痛了啊。講𠊎坐落去，平哥佮一隻牧師juga，去店肚，佮𠊎禱告。Di situ𠊎 bener-bener𠊎 serahkan hidup𠊎，hidup就分耶穌啊。𠊎知，𠊎恁taat佮耶穌，𠊎恁setia佮耶穌，𠊎相信耶穌該日tetap會醫治好𠊎，tetap愛分𠊎力量，tetap還愛分𠊎生，因為耶穌吂好撿𠊎命，𠊎佮佢講啊，吂好撿𠊎命，𠊎還恁多吂做好，𠊎anak還恁細，𠊎還吂，𠊎還愛記錄佢，還愛牽帶佢，𠊎講。因為𠊎anak無阿爸了，耶穌你莫撿𠊎，𠊎講，你吂好撿𠊎，𠊎試著該日𠊎會死了，真真會死哦，無本事痛了啊。過了，平哥禱告，禱告了，𠊎試著𠊎頭那殼，該老試著，毋知麼東西樣樣，老電樣啊，照𠊎頭那殼哦，照到了，到平哥doa好之時了，𠊎都曉看jelas了啊。平哥來之時了，𠊎sekilas樣形知啊，平哥，佢會愛著麼衫褲色啊，𠊎毋知佢來啊。𠊎毋知佢著麼衫褲色啊，𠊎試著完全，𠊎試著完全落泡沫了啊，真真都拉還出啊。還記得啊，𠊎試著平哥吼。Jadi了，自家多多來榮耀耶穌。Di situ𠊎好忒，sama sekali好忒，到今晡日了，𠊎頭那殼了毋識仰痛過，榮耀分耶穌个名，因為耶穌个名係真實，係自家應該，自家應該講佢係最好个耶穌。哈利路亞！𠊎翻做加一條見證，𠊎落了pelayanan時，落了komsel吂pelayanan juga。𠊎腳juga痛幾年啊，𠊎腳囊肚痛幾年，佢一下來痛啊了，一下痛，乜痛幾年，𠊎每日按手佮講，耶穌醫好𠊎。Tapi𠊎毋識講了，講幾年樣形，𠊎無講terlewatkan一日啊。𠊎tetap setia melakukan。做麼有人講啊，一doa恁吂好，𠊎做麼會doa幾年吂好？毋怕，𠊎koleksi單儕个心肚裡，可能𠊎在上帝，𠊎還吂恁久啊對上帝啊，𠊎還吂melakukan ketaatan對上帝啊，使到了上帝吂分𠊎好啊。還使到上帝了，還愛看𠊎个心啊，看𠊎taat無，看𠊎setia無，求佢个名。該晝日吼，𠊎去完啊，這，𠊎別儕先人佮蘇蘭共下去，禮拜日來聚會。𠊎腳痛到痛到个時候吼，𠊎會想到，𠊎愛pelayanan啊，毋好sampai了，𠊎悔忒啊了。𠊎無，𠊎正想恁後悔，𠊎正講愛melayani樣形了，berarti𠊎想𠊎恁後悔哦。Habis聚忒會了，𠊎佮蘇蘭講，使，𠊎愛落pelayanan，你曉分𠊎落pelayanan無？佢講你pelayanan麼，麼个都好講，講好講。Terus𠊎想到恁，sebelum𠊎腳悔忒恁，𠊎愛做有麼个生事分主啊，因為主人對𠊎恁好，主恁多牽帶𠊎，𠊎做一隻人了，𠊎了恁驚个人，𠊎恁驚死个人啊！毋係講人驚死，𠊎麼个都驚啊，𠊎落水間啊，正𠊎都驚啊，麼个都驚啊。Jadi了，𠊎sejak𠊎老公死忒幾年，𠊎有一個樣形个膽水，有一個樣个力量。Jadi𠊎知道耶穌對𠊎，佢好到了，𠊎完全毋曉來講，樣般喊到耶穌个好，完全𠊎毋曉講啊。耶穌个好了，benar-benar了，好到了。毋係一日兩日佢分自家好，每日佢對自家好啊，每日佢penyertaannya luar biasa分𠊎，𠊎知哦，佮分𠊎keluarga。𠊎 akhirnya盡猛蘇蘭就daftarkan𠊎落usher。𠊎盡semangat，試著melayani Tuhan。𠊎等毋得到猛猛禮拜啊！禮拜𠊎等毋得到猛猛來禮拜哦！𠊎就侍奉主一滴滴个起眼𠊎，𠊎乜好。𠊎毋知辦下無usher，𠊎都盡驚死个人。𠊎去點點毋怕恁樣，人家落𠊎恁樣，毋怕樣般人asal𠊎知𠊎有侍奉主，𠊎恁興了，𠊎知哦，有一滴𠊎侍奉主了，𠊎有得恁興，毋好sampai𠊎死忒了，𠊎無侍奉到主了，𠊎後悔了，毋得了啊，毋得講了啊。Sampai到有一日，𠊎人guru di樣講，講usher乜恁樣，該恁樣像hotel，佢講。佢講，愛帶佢去，哦，𠊎正敢帶佢去，慢慢帶佢去。𠊎試著有一滴侍奉主，哼，𠊎興到，𠊎試著啊，麼个𠊎都愛放忒哦。Tapi這，該下時𠊎還有開店，𠊎有開店哦。一下禮拜啊，𠊎看到𠊎名了，𠊎有usher啊。這樣般，禮拜日个生理都恁鬧啊，𠊎都恁願侍奉主啊，𠊎一愛行，該人都恁多落店肚啊，到該人落店肚時，自家看到鐳了啊，自家都恁願鐳啊，得得得，該得得到人家落到店肚，apalagi自家賣衫褲間，一落新貨間。該下langganan落時會賣到恁多，賣跳打跳啊，自家腦屎盡想鐳哦。Tapi一般腦屎盡想，𠊎愛去侍奉主啊。兩班人吼，𠊎店肚就安kamera，毋怕啦，目珠霎霎來去侍奉主。來到這侍奉主了，自家了因為鐳啦，自家了毋定了，心肝裡，猛pelayanan，試著恁樣pelayanan哇，落到pelayanan，心肝毋定了。一頭usher啊，一頭看HP，看kamera，店肚恁多人啊，一个工人，該隻著紅衫褲，你無layan到佢啊？啊，該隻著烏衫褲，該儕，該隻langganan啊，拿多多衫褲讓分佢看，該佢走忒路。啊，該隻啊，自家看啊，無安樂啊，自家來melayani啊。𠊎講Tuhan，這都毋對𠊎咧，做麼个𠊎會恁樣形？𠊎恁願侍奉你，tapi𠊎做麼个愛分這个鐳ikat 𠊎？𠊎又想𠊎恁毋對哦，𠊎也轉去禱告，𠊎又叫。𠊎做麼个會恁樣形？𠊎恁願侍奉你，Tuhan，tapi𠊎會毋曉放忒這樣个工作。𠊎个單儕又安慰𠊎个單儕。哦，下隻禮拜這𠊎毋會恁樣。下隻禮拜這，𠊎真真來侍奉主，𠊎放忒佢，韶早拜日，主會祝福𠊎dua kali lipat。𠊎个安慰𠊎个單儕，𠊎識佮人講過，𠊎也毋識佮𠊎keluarga講過，𠊎个單儕，單儕仰想，單儕安慰𠊎。禮拜啊，舊年了啊，hari biasa毋會講佢啦，𠊎安心放忒，因為毋會鬧。舊年舊聖誕哦，舊聖誕哦。又堵到𠊎pelayanan，樣般好哪？𠊎都pelayanan，這店都恁多人，樣般好？該日啊，𠊎pelayanan，𠊎來之時𠊎有得commitment，𠊎來到這pelayanan這，該下也講堂，𠊎就轉了，分我persembahan，𠊎就轉了。𠊎恁樣想啊，知道壞，𠊎心肝恁樣想啊，今下自家知道會恁無用好，自家恁樣想好，自家想自家單儕恁樣，該主對你毋著好啊，tapi你會恁樣吼。過了該日啊，𠊎來到該都蘋果講堂，𠊎坐尾尾，𠊎二正𠊎愛轉了。蘋果上來講堂，𠊎persembahan，𠊎就出，出了，𠊎企遠轉，企遠轉了，𠊎叫个路个，叫。𠊎今下算來，𠊎對買東西吼。啊，這毋係啊，該毋係啊，來到這都盡願來，來到這都就愛轉啊，轉到半路都就叫了，恁心焦心痛啊，這樣般人𠊎叫啊。上帝，你愛佮𠊎講啊，𠊎樣般人，𠊎做麼个樣形做人，𠊎會這毋係啊，該毋係啊，樣般人，𠊎盡恁，𠊎一聽耶穌个名，一聽耶穌个話語，𠊎又盡semangat，盡歡喜啊。Tapi𠊎會毋曉放忒這个東西吼。轉到去了，該人黏手啊，𠊎毋會做佢啊，𠊎講啊，𠊎毋會做，𠊎心肝肚講，該兜儕langganan，那，你恁近，你上神堂恁早轉，毋猛轉，𠊎偷轉啊，𠊎講，𠊎講佢聽，𠊎偷轉啊，佢到自家小禮做人做到恁樣。因為自家願賺鐳賺到了，sampai了，自家無開安全个心啊。Nah, berjalan waktu，𠊎一開komitmen，𠊎 benar-benar了，𠊎賺點，𠊎毋會試著該點了，分𠊎 ikat到𠊎啊。Kalau𠊎試著有生理了，愛行了，pasti了，自家人啊了，自家試著會還試著了，想該鐳啊。Akhirnya𠊎 berdoa，𠊎兼一開komitmen，𠊎毋會開店，𠊎 benar-benar侍奉主，毋好sampai了。𠊎愛死毋死，愛生毋生該下，𠊎用佮耶穌講啊，你還分𠊎生，分𠊎機會哦，𠊎試著該下死死了，𠊎會terlambat哦。𠊎di situ𠊎佮單儕，有單儕安慰單儕，𠊎毋識佮人家講過，𠊎佮單儕人想。Berjalan waktu, akhirnya了，有𠊎asal年零哦，有一隻牧師來講道，講𠊎喊𠊎keponakan了，melayani，𠊎keponakan講，belum，𠊎還吂賺恁多鐳先，講。𠊎毋記得𠊎腳好忒哇。𠊎阿娘去melayani年零，𠊎毋記得，𠊎無想𠊎腳好忒哦。Padahal𠊎腳了biasa也痛了，𠊎都怕，𠊎毋曉仰行啊。上台都怕很傷，著無加轉也轉店了，著無加轉了，毋曉丟gas啊。自家又个毋敢丟，𠊎妹子biasa講，媽媽毋好丟，講今日丟落去，毋知深淺會吐去。𠊎妹子kan dulu還恁細。𠊎倈子udah pasang，jadi係往擺時𠊎倈子會佮𠊎坐車轉。𠊎毋記得啊，完全毋記得哦。自家就一條心來侍奉主，一條心來分主呀。自家了毋好想自家个病痛哦，無想，真真無想。過了，該牧師娘講了，有一日後，喊佢keponakan melayani，佢keponakan講，吂死，𠊎等有鐳來，𠊎正melayani。哦，佢乜好，該講道牧師講，乜得你樣講啊，毋好sampai一日你後悔樣講。有一日了，講佢keponakan講了，講佢打球啊，踢到佢腳斷忒啊，落去醫院啊，佢靠天分該啦，了講个牧師講出來樣，講，毋知阿叔係阿姆啦，paman佢講，你分𠊎侍奉主了，佢講，分𠊎melayani哦，講，𠊎恁後悔哦，該本日你nawarin𠊎，你喊𠊎melayani，佢講，𠊎毋會聽你个話，講，𠊎無melayani，講。Akhirnya今下𠊎腳斷忒哦，講，𠊎像𠊎恁後悔哦，𠊎像𠊎愛melayani。Di situ𠊎樣想到𠊎腳啊。𠊎腳做麼會好忒？你恁久年零𠊎腳會無痛。哎喲，di situ𠊎想，主做麼你樣分𠊎知道？𠊎樣會想到，係你隻人無講了，年零時間𠊎毋知𠊎腳好忒啊，benar-benar𠊎毋知𠊎腳好忒啊，𠊎無想，karena每日𠊎恁semangat試著侍奉主，𠊎都就盡興哦，侍奉主就恁興哦，毋怕麼个都好，asal侍奉主，𠊎就恁興哦。那，自家了，𠊎講啊，自家个耶穌好到啊，完全了對自家無限制啊。自家來勤勤禱告佢面前，自家行到佢面前，自家多多來求佢，自家多多來讚美佢，自家求佢，自家讚美佢，自家來講，自家个耶穌係好，𠊎相信你一日食飽，你分𠊎神蹟，毋係一月半月，一年半載，每日啊，你愛分𠊎神蹟啊，麼个都好，恁小事情你都愛分𠊎神蹟。𠊎相信因為了，你係耶穌了，最好个耶穌分𠊎。那，saat itu到今下，𠊎活𠊎个單儕，麼个病痛都無愁。𠊎切知，每日𠊎目珠擘下看，耶穌係最好个，耶穌係最能夠个耶穌，最luar biasa个耶穌分𠊎。寫開个聖經，Ibrani 13 ayat 8。Ayo，翻齊齊讀。Yesus Kristus tetap sama, baik kemarin maupun hari ini dan sampai selama-lamanya。自家个耶穌講啊，佢tetap都一樣啊，昨晡日、今日到永遠啊，自家个耶穌最好个耶穌啊！自家个耶穌最能夠个耶穌，自家个耶穌能夠分自家个能力，能夠分自家力量，能夠分自家安全个心，分自家平靜个心。佢能夠醫治自家好，自家阿妹个病痛，自家來求佢，自家相信，醫生講你無醫，tapi耶穌講你就好醫，拍手分耶穌。哈利路亞！好，講到這頭。 哈利路亞，puji Tuhan，感謝主，每隻有得上帝个福氣，透過這个見證，𠊎相信一定得福氣，𠊎都還得，你兜無得，該你兜都毋係啊，你兜應該毋係這世間這地球个人了哦，都別隻天球个人了，無得福氣啊，阿門。啊，𠊎相信每隻有得福啊，啊，透將把這樣个話語啊，𠊎講加兩三句啊，因為𠊎看到還有時間啊。在聖經講个，在馬太福音11:28，這度耶穌請个，Marilah kepada-Ku，來𠊎這，耶穌請你每隻，請係啥呢？Semua yang letih lesu dan berbeban berat，每隻人渴个、弱个、無辦法个，來𠊎這樣，有苦衷擔到个，來𠊎這，到耶穌敢請自家，佢一定開路分你。阿門。Asal你敢來到佢面前，到佢敢開嘴請自家來，來啊，煩惱你麼个苦衷都好，煩惱你麼个痛苦都好，asal你來到𠊎這，𠊎相信耶穌能夠祝福自家啊。佢講啊，𠊎分你最寬懷，分你lega，分你寬，分你毋會㧡到恁重，分你毋會煩到恁凶，分你毋會恁渴，放你精神。阿門。啊，因為𠊎頭先佢講，Ulangan 31第6个講啊，kuatkan dan teguhkan hatimu，搣強若个心，心中放強个啊，哈，毋好驚，毋好顫，佢講啊，啊，因為𠊎佮你同在。上帝講自家知，毋好驚，毋好顫，麼个生事發生都好，像這阿妹樣人，麼个苦難都好，麼个弱點都好，麼个病痛都好，上帝講佢知，也講自家今當晝聽話語个，毋好驚，毋好顫，因為做麼个呢？上帝佮自家同在啊！上帝毋會無睬自家，佢毋會放忒自家單儕，佢接下个話語樣講啊。頭先佢講，因為到上帝啊，耶穌基督啊，往擺都係一樣，佮今晡日都係一樣，佮前面都係一樣。上帝个權力無變，佢个愛無變，佢个能力無改變。往擺、昨晡、今日，永遠一樣。也你自家樣般人啊，自家正曉愛強，在苦難个時節。𠊎相信這下每隻自家都各儕各儕有苦難，各儕各儕有苦衷。毋愛講自家各儕各儕，𠊎相信這全世界人都自家各儕各儕經過有苦衷，各儕各儕有經過苦難，各儕各儕渴，各儕各儕弱。有信心儕又會變弱，係啊？啊，毋知會今晡日時候佢恁強恁凶，𠊎試著到今晡日也弱，也係弱點了。但係呢，因為這電腦這小小一個問題个病症，傳染病、肺炎病，每隻人都無辦法看到。到今晡日還尋毋到一個藥，毋係毋弱啊，毋係毋渴啊，毋係毋顫啊，毋係毋驚啊，係無呢？但係上帝个話語講佢知，毋好驚。樣般人自家毋好驚啊，自家會強，自家會強在這苦衷个時節，在這苦難个時節，自家會強。麼个會強？自家个心中就會強，自家个信心自家會強。係無呢？自家个身體也會強，身體會強，該个講到自家會將自家个食法，自家會食維他命，自家會將自家个身體休息會睡，睡目會睡夠，啊，个身體就強。啊，信心會強，會講自家當然自家會多聽上帝个話語，係無呢？當然你較多佮上帝來去，佮上帝來溝通，自家信心就會強，係無呢？自家个心會強，講自家會全信上帝有能力，係無呢？啊，這裡你啊，自家愛強，樣般人自家曉本本堅強，在樣苦難个時節，第一愛勤尋上帝。愛勤尋上帝，你愛強，愛信心愛強，你懶尸尋上帝，懶尸來敬拜佢，懶尸來讚美佢，慢慢你又得到信心強啦，係無呢？或者第一，自家這下有日子，愛勤來尋上帝，毋好懶尸，愛勤。呀，𠊎相信自家勤尋上帝，上帝能夠祝福自家，佢能夠牽帶自家。像這阿妹樣人，佢用幫助自己無真正熱心來去上帝个，分這鐳來討到，分這工作來討到，分這生理來討到，佢毋曉千萬。但係佢一時放忒，這个店無開，佢甘願甘忒。佢一條心來侍奉上帝，上帝祝福佢。得到強，心中得強，信心得強，家庭得強，身體得強。阿門。拍手分上帝，呀！因為做麼个呢？佢勤尋上帝，一條心佢講，頭先佢講，佢擘下開个目珠都係上帝。阿門。哈利路亞。擘下開聲，佢就係謝上帝，感謝上帝，感恩對上帝呀。第一，自家愛強啊，愛勤尋上帝。第二咧，講自家愛強來講，自家愛攏總這个目力，這个目力全正上帝个咯。但係愛全下正上帝个咯呢？因為像這霾娘人啊，佢啊，知啊，佢夜行性強，這个目珠就正係上帝个咯。佢毋會正个到麼个生死麼个問題，因為你也正這个問題，也正這个生死咯，愛恁苦衷哦，愛恁難過這生死哦，愛這，你一定你弱。係無呢？你看這个生死來講，這你又驚，有聽到恁多，恁多人切到這病，該又搣自家驚，啊，有恁多落醫院，又自家驚。呀，你自家个驚之時，𠊎講聽，你个信心automatic自動，你个信心弱忒。你驚个信心啊，毋好共下行啊！自家个信心一定愛提高啊！阿門。自家个信心高，你驚佢特別會鏟走。但你分你驚控制到，你个信心就弱忒。Makanya你驚毋好過大，比自家信心。自家个信心愛過大過高，比一切這世間裡頭个問題。阿門。啊，自家一下信心一強，你都麼个都自家來彈走。阿門。哈利路亞。Makanya自家毋好正這个問題咯，毋好正這个生死咯，毋好正這各樣各樣苦衷咯，全下目力正上帝个咯，正耶穌基督个咯。但係呢，佢全能个主，佢能夠分自家寬懷，能夠分自家祝福自家。阿門。啊，第三來講哈，自家愛強來講，自家愛麼个啊？愛勤讚美主，愛勤來讚美佢，來侍奉佢，來唱歌對上帝。阿門。Makanya像這个人毋樣講，佢毋會知，啊，在佢有紅場，𠊎相信會毋知會吂洗面，無就目屎無樣上帝恁好。阿門。毋知佢洗了牙無，佢洗洗洗，佢講佢面下紅場，佢就拜上帝哦。啊，𠊎相信上帝無嫌也無洗牙。阿門。哈利路亞。因為上帝看若心，樣啊，這妹子，吂洗牙，目屎還搭到樣，來讚美𠊎了樣。哦，這愛祝福佢。哦，malaikat，來了，麼个福氣分佢，佢兜langganan分佢樣。哈哈，哈利路亞。佢兜福氣分佢，阿門。Makanya第一自家就係上帝，正手个上帝，哈利路亞。拍手分主耶穌，自家个頭就係到禮堂。哈利路亞，𠊎請這上來搞，搞琴搞鼓上來，呀。𠊎相信自家愛真真有條心來勤勤尋上帝，阿門。勤勤尋上帝，自家个目珠眼中就係正上帝个咯，呀。過了自家愛勤勤來讚美主。OK，來，唱條歌來，唱條歌𠊎禱告。 耶穌對自家恁好，阿門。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 啊，每日愛來尋上帝。拜日到禮拜，自家每日都愛敬拜上帝。耶穌真真好。佢除忒這个煩惱，有煩惱，有苦情煩个日子，尋上帝，佢共你改變。感謝這个力量，分𠊎 去。阿們。第一，𠊎兜愛強个講，𠊎兜愛勤勤尋你主耶穌，𠊎兜愛單望目力愛淨你主耶穌个路，𠊎兜愛勤勤个讚美上帝，𠊎兜一定得到你个平靜，一定得到你个開心，一定得到你个福氣。感謝你主耶穌，𠊎兜在今當晝聽你話語个，在阿位位所聽个好，各儕各儕屋下聽个，佢兜儕有弱點个，佢兜儕有苦衷个，主耶穌下手祝福佢兜儕，主耶穌分佢兜儕力量，主耶穌醫治佢兜儕發病个，佢兜儕細義求你个，尋你上帝个，你來拔出你奇妙个手中來祝福佢兜儕。哈利路亞！感謝你，主耶穌，這个客家聚會都係到這為止，𠊎兜儕今下也有帶奉獻來，你來祝福𠊎兜个奉獻，使到好做上帝个工作。感謝你，主耶穌。哦，感謝主。請兄弟姊妹們，自家擎䟘手來，在屋下也自家齊齊來擎䟘，自家接上帝个平安快樂。也這个客家聚會都係到這為止，但係佢个話語毋識有限制，永遠都有限制，永遠都有做个。也自家來接佢个平安快樂，充滿到自家个心中。主耶穌恁好對自家，佢做出佢个好意分自家看，佢死佢復活，使到每隻信佢儕得到永久个生命。聖靈有佢个同在，使到自家在這生活中裡底有苦衷有苦難，佢能夠幫助自家，能夠開得新个路分自家，在天父个面前，在主耶穌个面前，在聖靈个面前，耶穌基督个名，自家感恩，自家禱告，使每隻得福，自家講，阿們，哈利路亞。OK，𠊎愛報告一下，該6點半本本个後生人个聚會，你个後生人可以來參加，你个先去用你个呀。過了韶早，記得自家本本有兩輪聚會，9點佮6點。過了呢，屋下个啊，你兜儕愛分奉獻來祝福這个聚會，祝福這上帝个工作啊。乜記錄娜塔莉亞个，用个戶口咯，乜這个啊。Biasa个儕介紹，拜六个有寫呢，有个有先說，个有寫，佢个戶口。好，上帝祝福大家呀，平安，哈利路亞，阿們。